చెప్పండి. వీటిల్లో మీకు నచ్చిన ఏదో ఒక చీర సెలెక్ట్ చేయండి. అంటే నాకు చీరల సెలెక్షన్ రాదండి. పర్వాలేదు, మీరు సెలెక్ట్ చేసిన ఏ చీరైనా నాకు ఓకే అండి. మీరు సెలెక్ట్ చేయండి, ఏం పర్లేదు. అయ్యో, నేను మీకు ఎలా చెప్పాలి? నాకు నిజంగానే సెలెక్షన్ రాదండి. మీకు కావాలంటే మీరు సెలెక్ట్ చేసుకోండి. ఏంటి బావగారు, మీకు ఇంకా అర్థం కాలేదా? అక్కకు మీరు సెలెక్ట్ చేసిన చీరే కావాలంట. మీరు సెలెక్ట్ చేయక తప్పదు బావగారు. కళ్ళ ముందు నువ్వుండగా రెప్ప కూడా పడదుగా, నువ్వు తప్ప ఇంకెవ్వరూ కనపడరే. నీ ప్రాణమైతే తిరి నువ్వే, జన్మాలన్నైనా నీతోనే మొదలే.